กา เทเสตุธัมมัง อนุกัมปิมังปะชา สาธุ สาธุ มาพ้อกันอีกแล้วเนาะ มื้อวันที่ 26 แล้วมื้อนี้ ใครอยู่บ่ไกลปานใด 30 กว่าโล คือสิหลายๆ กว่าเก่า มาเพิ่มอีกบ่ มามื้อคืนมื้อนั้นมันคือจั่งสิบ่เต็มปานใด มามื้อนี้สิรู้สึกว่าหลายกว่าเก่าเนาะ บรรยากาศดีตั๊วละ โล่งลมดี ฮ้อนอยู่แต่ว่าก็ลม ซอยครูบาอาจารย์เพิ่น พ้อสนิท เคารพกันซะ เคารพนับถือกัน รู้จัก มีบุญวาสนา นิสัยวาสนา เว้าง่ายๆ คือถืกธาตุถืกขันธ์กัน เว้าถืกคอกัน ถ้าเป็นภาษาโลก เพิ่นใส่ก็ซอยก็มา ซอยเว้า เว้าเป็น บวชบ่ทันโดนเท่าเพิ่นดอก แต่ว่าหั่นก็เว้า พอเว้าได้ ก็เว้าให้งานได้ ให้งานได้ผ่าน ให้งานได้เสร็จสิ้นไป เป็นขั้นเป็นตอนไป เพิ่นบอกไปไกลปานใด เคยปวารณาไว้นะ เพิ่นมักพาญาติพาโยมไปปฏิบัติธรรม สถานที่ต่างๆ หม่องหั้นแหน่ หม่องนี้แหน่ เคยปวารณาไว้ ถ้าอาจารย์สิใช้งานก็นิมนต์เด้อข้าน้อย ซั่นดอก มันได้หลมปากเว้าแล้วบัดนี้ ใส่ ไปไกลปานใดก็สิใส่ ไปไกลปานใดก็ไปนำไป ถือว่าก็ดีอยู่ มีนิสัย มีวาสนา มีถืกธาตุถืกขันธ์ถืกคอกัน ถืกธาตุกันซะ ธาตุมันเข้ากันได้ มันบ่ขัดกัน ถ้าขัดธาตุกันมันก็บ่ได้เด้ นะ มันคนละความเห็น คนละธาตุเข้ากัน รู้สึกได้โลดนะ ธาตุบ่ถืกกัน เห็นบ่ แม่ใหญ่เคยได้ยินอยู่บ่ บ่ถืกธาตุเท่าใดเว้ย มันเข้ากันบ่ได้ มันก็บ่ฮู้จักสิเว้านำกันเด้ คบกันก็บ่คบเด้ บ่ฮู้จัก บ่ถืกธาตุเท่านี้ จักเป็นจั่งใด บ่ถืกเอาโลด บ่ถืกธาตุกันกับเท่านี้ เข้ากันได้ ความเห็น ทิฏฐิก็บ่แตกต่างกันปานใด มีความเห็น มีทิฏฐิใกล้เคียงกัน ก็มาสร้างประโยชน์ ถือว่าสร้างประโยชน์ไปนำ ให้ธรรมะเป็นทาน ธรรมะก็ตามสติปัญญานั่นล่ะ ก็เว้าไปให้มัน เนี่ย ให้มันได้ อาจสิได้ประโยชน์บ้าง เอา พากันตั้งจิตตั้งใจ เดี๋ยวอาจารย์ขอโอกาสครูบาอาจารย์ทุกรูปทุกองค์ ให้ธรรมะกับโยมพอประมาณซะ พอประมาณ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้น ขอนอบน้อมแด่พระธรรมคำสั่งสอนของพระผู้มีพระภาคเจ้า ขอนอบน้อมแด่พระอริยสงฆ์สาวกของพระผู้มีพระภาคเจ้า ขอกราบความเคารพแด่พระเถรานุเถระ พ่อแม่ครูบาอาจารย์ กราบนมัสการพระภิกษุทุกรูปทุกองค์ด้วยความเคารพอย่างสูง ก็ขอสวัสดีพ่อใหญ่แม่ใหญ่ผู้ปฏิบัติธรรมยามบ่ายของวันที่ 26 ซึ่งมาปฏิบัติธรรมอยู่วัดทิตธรรมาราม มากลางเว็นจั่งเห็นป้ายเพิ่นชัดเจนเลย ได้อ่านบ่หั้น มากลางคืนมันสิแบบๆ มันวัดหยังน้อ ทิตธรรมาราม สถานที่วัด อาจารย์บุญมี อาจารย์หยังก็ชื่อเพิ่น อาจารย์บุญมี ลูกหลานบ้านเฮา ลูกหลานสถานที่นี่ล่ะ เพิ่นก็เป็นครูบาอาจารย์คือกัน บวชก่อนเป็นครูบาอาจารย์อยู่ในกลุ่ม อยู่ในสาขาเดียวกัน ไปมาหาสู่กัน แต่ว่าก็เคยเห็นกันกับเพิ่นอยู่ แต่ว่าก็บ่คุ้น บ่ได้คุยกัน เพราะว่ามันก็บ่รู้จักเพิ่นเนาะ จักเห็นกันตามการตามงาน ก็เขาก็ได้มาเห็นวัดเพิ่น สถานที่เพิ่นตั้งมาได้ 10 กว่าปี ตั้งอยู่ไฮ่อยู่นาเจ้าของว่าซั่น อยู่ เขาเอิ้นว่ามูล สถานที่ที่เป็นมูลเป็นมัง โอ้ บ่ธรรมดาเนาะ คนเฮาเนาะ ชีวิตคนมนุษย์นี่ว่า เกิดมาได้บวช บวชแล้วก็เอาไฮ่เอานา เฮ็ดเป็นวัดเป็นวาอีก แต่แม่นบุญวาสนานี่บ่แม่นธรรมดาคือกันเด้ จักสิว่าจั่งใด ของไผของมัน มักก็มักอีหลีนักบวช มักบวชนะ ยอม อดทน แต่ที่โตนเนี่ย คือเห็นหมู่แน่ เห็นเจ้าของแน่เนาะ แต่ที่โตนหมู่เพื่อนเดียวกันตั้งแต่สมัยเป็นหนุ่มเป็นบ่าว บวชแต่น้อยๆ องค์ๆ คือครูบาอาจารย์สงกรานต์ก็บวชตั้งแต่ 20 ปีเนาะ 19 20 ปี เป็นหยังมี มันก็เล่นก็ม่วน แต่ส่ำเด็กน้อยเห็นบ่นี่ หมอน้อยๆ มาปฏิบัติธรรม แต่ว่ามันบุญหลายเติบเด้นี่ ล้วนมันนี่ไปไสบ่นี่ เพิ่นหาแล่นเล่น หายิงกระป๋อม หาเล่นไปตัว กู้หม่องกู้บ่อนไป นักบวชนี่ก็คือกัน โอ้ อดสู้อดทนครับ โอ้ บ่แม่นว่าแนวกินหลายสิม่วนเด้ ม่วนอยู่ มันชั่วครั้งชั่วคราว มันบ่ได้ตามใจปาก บ่ได้ตามใจอยากคือเก่า ในอยู่วัด มีแต่แนว ถ้าอยู่วัดที่มีครูบาอาจารย์เพิ่นเคร่งครัดแหน่จักหน่อย เพิ่นเคร่งครัด เพิ่นฝึกหัดแหน่จักหน่อย มันแฮง สายปริยัติ สายครูบาอาจารย์ทั้งสายปกครองก็ดี เพิ่นวัดใดมีเณรเห็นบ่ ถือแส้เรียนเด้ บ่ธรรมดาปานใดเด้ ต้องเรียน ต้องมีเวลา ต้องเข้าเรียน ต้องตื่นแต่เดิก ต้องท่องมนต์ ท่องตำรา ซึ่งมันขัดใจละเด้ ขัดใจละเด้ มันหัวบ่เอานั่นล่ะ หัวมันบ่จื่อ มันอ่านไปมันก็บ่จื่อ ท่องไปมันก็บ่จำ มันขี้คร้านละเด้เนาะ คันบ่เอาเนาะ บ่ว่าแต่ไผเด้ ส่ำเฮาอ่านหนังสือนี่แหละ เห็นเปิดหนังสือนี่ก็หาวอยๆ แล้ว คันให้เรียนแนวอื่นนี่ ไคแหน่ คันให้เบิ่งในสิ่งที่เจ้าของมัก คันให้เบิ่งในสิ่งที่เจ้าของมัก คันให้ดูในสิ่งที่เจ้าของชอบ ก็ม่วน แต่ว่าถ้าหันไปในสิ่งที่เจ้าของบ่มัก มันขัดใจนี่ โอ้ย ฝืนใจหลาย บวชแต่น้อยนี่บ่ธรรมดาเลย ว่าบวชอดทนยากปานใด อดเอาเด้ แต่ว่ามันก็เป็นนำวาสนา เป็นนำบุญนั่นล่ะ มันใจแป้ว ใจออก ใจเข้าอยู่เด้ ลางองค์ ลางรูป ลางองค์ ลางรูปเพิ่นก็หนักแน่นอยู่ดอกว่า ลางรูปเพิ่นก็ใจออกเด้ กำลังมันอ่อน กำลังมันอ่อน ใจอ่อน ใจอ่อน ใจท้อแท้ ใจเมื่อย ใจมันหวนไปทางโลกนะ เห็นหมู่ไปเล่นไปม่วน เห็นหมู่ไปหาคุยแสกคุยสาวจั่งซี้ โอ้ย จะแม่นแนมอะนะ สังเกตเบิ่งเด็กน้อยวัย 18 19 20 20 กว่าปีมาบวช โอ้ จะแม่นทุกข์ แม่ใหญ่เฮานี่ เพิ่นออนซอนเด้ อยู่นนๆ เด้อมอม จะแม่นตาออนซอน จะแม่นงาม มอม มอมบ่สิตายบ่แห้งนะ มันโปรดมอม ก็ดีอยู่เด้ บ่แม่นว่าบ่ดีเด้ แต่ว่าเพิ่น แต่ว่าเห็นตั้งแต่แม่ใหญ่แล้ว เพิ่นว่ามาวัด มาจังหันจังเพล มาค่ำวัดค่ำวา เพิ่นก็มาโปรดเอามอมนะ มาให้ มาบอกมอม อยู่โดนๆ บวชไปโดนๆ เด้อมอม เด้อ พอแฮงแล้ว ผู้เป็นมอมน่ะบ่ธรรมดาเลย นั่นล่ะคือความสู้ สู้กับใจเจ้าของ บ่ได้สู้กับแนวอื่น สำบายโพดอยู่วัดนั่น บ่มีเวียกงานการสร้างอิหยัง เงินคำกำแก้วก็บ่ได้ไปเฮ็ดงานหาเงินหาทอง คือบ่ได้ไปเฮ็ดไร่ไถนา บ่ได้ไปลำบุญลำบาก บ่ได้ไปลำบากกันนะ บ่คือญาติคือโยม ไผก็สิเคยเป็นโยมคือกัน ลำบาก ซ้ำสิหาอยู่หากิน เลี้ยงชีวิตเลี้ยงครอบครัวมา ซ้ำสิผ่านมานี่ นั่งอยู่ สิฮู้จักรสชาติเบิดคู่คนนั่นล่ะนี่ ผู้มีครอบมีครัว มีลูกมีเต้านี่ เป็นพระบ่ปานนั้นเด้ บ่ได้มีหยังเด้ ลูกก็บ่มี ครอบครัว ผัวเมีย ภรรยา ลูกเต้าเหล่าหลานก็บ่มี แต่ว่ายามมื้อเช้าก็ได้บาตร ไปหาบิณฑบาตนำโยม ข้าวสุกปลาตาย บาตรหน่วยหนึ่งหั่น โอ้ย จั่งแม่น เขา เขาใส่ก้อนข้าว ข้าวเขาก็นึ่งให้บักดีหนึ่ง แนวกินเขาก็เฮ็ดให้บักดีหนึ่ง มัดอย่างดีป้อนโลด สำบายปานหยัง ลงมากบฉันแล้วก็บ่มีหยัง อ่านหนังสือ นั่งหาเรียนตำรับตำราไป อยู่เมาะๆแมะๆไป แต่ว่าทุกข์ใจแฮงเว้ย ลำบากใจ ทุกข์จิตทุกข์ใจ ใจมันเป็นเองมัน จั่งว่าอยู่ได้ยาก เป็นพระเป็นเจ้า เป็นครูบาอาจารย์นี่ ซ้ำสิอยู่ได้ไปเป็น ซ้ำสิมีรักษาศาสนาได้จั่งซี้ ซ้ำสิได้พาญาติโยมเฮ็ดได้จั่งซี้ บ่ง่าย สังเกตเบิ่งแต่ละองค์แต่ละรูปนี่ ถ้าอยู่ได้ ถ้าบวชเป็นพระ ประพฤติดี ประพฤติชอบนะ ตามที่เฮาเคยเห็นกันตามสถานที่ต่างๆ วัดวาอารามต่างๆ นี่ เป็นประโยชน์หลายสำหรับพระหนึ่งรูป เห็นบ่ ครูบาอาจารย์ ถ้าบ่มีเพิ่นโยมก็บ่ได้มาเฮ็ดจั่งซี้ แม่นบ่ ถ้าบ่มีอาจารย์บุญมีเพิ่นมาตั้งวัดอยู่นี่ โยมอยู่แถวนี้ก็บ่ได้มาเอาบุญจั่งซี้ มาสถานที่นี่เพื่อผลิตบุญอยู่หม่องนี้ จั่งว่าอยู่ได้องค์หนึ่งนี่ จั่งว่าบ่เป็นประโยชน์พระสงฆ์องค์เจ้า จั่งว่ามันเป็นอานิสงส์แฮง เป็นอานิสงส์ เป็นบุญแฮง บ่แม่นว่าโยมบ่แม่นบุญดอก โยมมันต้องอาศัยเพิ่น อาศัยเพิ่นในการสร้างน้ำทำบุญ สิสร้างเองขึ้นมาก็บ่ได้เด้เนาะ ถ้าบ่มีพระเนาะ มีแต่วัดเนาะ มีแต่ศาลา มีแต่กุฏิ มีแต่โรงครัวจั่งซี้ ถ้าบ่มีพระอยู่นี่ก็บ่มาแล้ว มาก็มาซั่นแหละ มาก็บ่ได้มาว่าสิเอาบุญปานใดหรอก มาเบิ่ง มาปัดศาลา มากราบพระ แล้วก็หนีเมือ บางคน ถ้ามีพระอยู่ก็คือจั่งเป็นบุญขึ้นมา ยามมื้อเช้าก็ได้ใส่บาตร เพิ่นว่า ยามมื้อแลงก็ได้สวดมนต์นำเพิ่น เพิ่นว่า ยามได้ฟังธรรม เมื่อเพิ่นแสดงธรรมก็ได้ฟังเทศน์ฟังธรรมนำเพิ่น เพิ่นว่า ยามมีงานปฏิบัติธรรมคือจั่งซี้ก็ได้มา จั่งซั้นนะ ลักษณะของความ เขาเอิ้นว่าของประโยชน์นะ ของประโยชน์ สู้เกี่ยวกับจิตกับใจมาก็บ่ง่าย จั่งว่าการปฏิบัติธรรมมีเคล็ดลับอยู่บ่หลายดอก โยมพ่อโยมแม่ เคล็ดลับ ถ้าเป็นภาษาเฮาฟังกันง่ายๆ คือเคล็ดวิชา เคล็ดวิชา เคล็ดวิชานี่มันมีเคล็ดอยู่ทั้งในจิตในใจเฮาเท่านั้นล่ะ เคล็ดลับ เคล็ดวิชา การเดิน การยืน การนั่ง การเฮ็ด คือโยมพ่อโยมแม่เฮ็ดเป็นเพียงอิริยาบถ เฮาต้องเปลี่ยนแปลงไปอยู่แล้ว นั่งโดนๆ นี่บ่ลุกเฮาก็ทุกข์ มันเจ็บแข้งปวดขา ถ้าเดิน ยืนขึ้นโดนๆ บ่ย่างบ่นั่ง เฮาก็ทุกข์ เฮาก็ต้องย่าง ต้องนั่ง ต้องเปลี่ยนน่ะนะ แล้วก็นอน แล้วก็นั่ง แล้วก็ลุกย่าง ลุกเดิน แล้วก็นั่ง แล้วก็นอน เปลี่ยน นี่คืออิริยาบถ ซึ่งเป็นท่วงท่าท่วงทีซื่อๆ แต่ว่าเคล็ดลับเคล็ดวิชาอีหลีมันอยู่ทางใน อยู่ทางในใจ ถ้าผู้ใดเริ่มฮู้ใจเจ้าของเนี่ย เริ่ม เพิ่นว่า เริ่มแล้วนะ เขาเอิ้นว่าเริ่มนับหนึ่งในการพัฒนา เขาเอิ้นภาวนาจิตใจได้ ถ้าเริ่มได้นะ ถ้าคนใดแม่นสินั่งเก่งปานใด เดินเก่งปานใด หรือว่าอยู่ในท่าอิริยาบถเปลี่ยนไปเปลี่ยนมา คือจั่งใส่ชุดขาวมาวัดมาวาจั่งซี้ ถ้ายังบ่เห็นใจ บ่เห็นจิต บ่มีสติระลึกรู้จิตรู้ใจเจ้าของ บ่เห็นเจ้าของเลย นับหนึ่งบ่ทันได้ เฮ็ดไปซั่นล่ะ ก็ได้อยู่ ท่าทางคือนะ ท่าทางชุดขาว นั่งดน นั่งนาน แต่ว่าตัวทางในนั่น ตัวทางในใจนั่น ในจิต ตัวรู้อีหลีนั่น มันเริ่มนับหนึ่งบ่ทันได้ ตัวพ่อโยมแม่สังเกตเบิ่งโลด อยู่ในกาย ในความคิดก็ว่าได้ ในจิตในใจของเฮานี่ก็ว่าได้ สังเกตเบิ่งมันมีอีหยังอยู่ทางในแน่นะ มันสิมีโต มันสิมีอยู่หลายโตเติบเด้ ถ้าแยกให้มันเห็นได้ชัดเจน คือมีโตดีกับโตบ่ดีนะ ที่มันอยู่ทางใน ผู้ใดเห็นล่ะบ่ โตดีกับโตบ่ดีอยู่ทางใน ถ้าสังเกตเบิ่งมันสิเห็นมันแต่ละมื้อ แต่ละมื้อลุกขึ้น มีลืมตาขึ้น บ่ได้นอนหลับนะ มีความรู้สึกโตขึ้นนี่ มันสิมีโตดีกับโตบ่ดีอยู่ทางใน มันสิ ลางเทื่อมันเถียงกันเองมันเด้ สังเกตว่าเป็นหยัง อย่างเช่นมัน ผู้ใดสิมาวัดนี่แหละ หรือว่าสิมาปฏิบัติธรรม มันสิมีโตให้มากับโตบ่ให้มาอยู่นี่ มันสิมีสองโตอยู่ทางในอยู่เด้ มันสิมีโตดีกับโตบ่ดีอยู่ทางในอยู่เด้ เนี่ย เคล็ดลับมันอยู่หม่องนั้น บาดนี้ศาสนาเฮา เคล็ดลับเฮา เคล็ดวิชา หรือว่าวิธีปฏิบัติเฮา คือป้อนข้อมูลโตดีให้มัน นี่คือธรรมะเขาเอิ้น คือธรรม คือศีล คือธรรม คือหยังเฮาก็ว่าไป แต่ว่าวิธีป้อนข้อมูลโตดีเพื่อเฮ็ดบ่ให้โตบ่ดีมันใหญ่นะ บ่ให้โตบ่ดีมันอ้วนท้วนสมบูรณ์ มันมีกำลังเหนือโตดีนะ ลางคนบ่ฮู้จักตัวนี้ บ่เห็นตัวทางในเลยเด้ บ่แยกแยะ บ่เห็นตัวดีตัวบ่ดีที่มันดำริขึ้นทางใน ไปป้อน ไป ป้อนอาหารให้แต่ตัวบ่ดี ไปป้อนสิ่งที่มันบ่ดีเข้า มันชวนไปเฮ็ดบ่ดีก็ไปเฮ็ดนำมันนั่นล่ะ เขาเอิ้นป้อนอาหารให้มัน มันสิเริ่มจากเล็กๆ น้อยๆ เด้ สังเกตเบิ่งเป็นหยัง สังเกตเบิ่ง ถ้าผู้ใดเห็นตัวนี้สิตัดได้ไวนะ สิรู้ สิตัดได้ไว เล็กๆ น้อยๆ ในที่นี้คือจั่งคนที่ฆ่าคน มันเริ่มจากเล็กๆ น้อยๆ คือความบ่พอใจเด้ คือความบ่พอใจ บ่มัก บ่พอใจ เกิดบ่พอใจเพิ่นนี่ ไปป้อนไปคู่มื้อ ไปป้อนไปเรื่อย ไปให้อำนาจของความโกรธ จนไปฆ่าเขาได้นี่ บ่แม่นง่ายปานใดเด้ นั่นคือบ่ฮู้จักแยกแยะ บ่ทันเห็นอยู่ ไปป้อน คือความโลภจั่งซั้น โอ๊ย ส่ำนี้หนึ่งบ่เป็นหยังดอกเนาะ นี่ไปป้อนแล้วเด้นี่ ส่ำหนึ่งบ่เป็นหยังดอก ไปป้อน คือจั่งเฮาฆ่าก็ได้ คือจั่งพระเพิ่นรักษาศีลก็ได้นี่ พระเพิ่นรักษาศีลนี่เพิ่นให้ระแวดระวังไปตั้งแต่ศีลเล็กๆ น้อยๆ พี้เด้ เพราะว่าหยัง เพื่อสิบ่ไปป้อนอาหารให้โตบ่ดี ป้อนไปป้อนมามันใหญ่ขึ้น ใหญ่ขึ้น เอาบ่ฟังเด้ สังเกตเบิ่ง ลางคนก็จนฆ่าคนพู้นเด้ คันป้อนความโกรธ ความบ่พอใจเข้าไป คันป้อนความโลภเข้าไปก็ป้อนเล็กๆ น้อยๆ จากของเล็กๆ น้อยๆ ก็เอานะ เล็กๆ น้อยๆ ก็บังเบียดนะ เล็กๆ น้อยๆ ก็กอบโกยนะ บาดนี้เอาไปเอามาเป็นโลภไปเลย เป็นลัก เป็นขโมย เป็นใหญ่ขึ้นเรื่อย ใหญ่ขึ้นเรื่อย ลักษณะของเคล็ดลับ เคล็ดวิชา เคล็ดลับวิธีรักษาปฏิบัติทางใจ มันก็คือจั่งอาจารย์เว้ามื้อนั้นล่ะ มันก็มีอยู่สามทางเท่าละที่มันเข้ามา ตัวดีกับบ่ดีก็หลาย นี่คือเคล็ดวิชา เคล็ดลับของมัน ลักษณะเฮาเป็นอยู่นี่ เฮาสังเกตเบิ่งโลด ตื่นขึ้นมานี่ ถ้ามันชวนบ่ดีนี่ ฟ้าวพยายาม ธัมโมเฮานั่นล่ะ พุทโธธัมโมเฮานั่นล่ะ มันชวนป้อยคนก็ดี มันชวนเว้าพื้นคนก็ดี ชวนด่าคน ชวนโกรธคน ชวนพยาบาท ชวนบ่พอใจคนนี่ ฟ้าวเอาทนพุทโธธัมโมนี่ ขวางมันไว้ซุมนี่ แต่ว่าถ้ามันชวนไปทางดีบัดนี้ ชวนไปทางเฮ็ดดี พูดดี ทำดี หรือว่าเฮ็ดในสิ่งที่มันดีๆ เฮาก็ให้โอกาส เปิดโอกาสให้มันเฮ็ด เฮ็ดไป เฮ็ดไป ถ้ามันชวนที่บ่ดี พยายามระงับ ถอย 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 กับอีกจั่งหนึ่ง สิ่งใดที่เฮาไปรับรู้แล้วเฮ็ดให้เฮาบ่สำบายใจ เฮาก็ปิดการรับรู้ ถือเป็นบ่ฮู้ซ่า อย่างเช่น เฮาไปบังคับคนอื่นบ่ได้ เฮาไปบังคับให้คนอื่นบ่พูด อย่างเช่น เฮาผู้หนึ่ง เฮาเป็นคนคนหนึ่งที่อยู่ในสังคม เฮาไปบังคับให้คนอื่นบ่พูดถึงเฮาด้านดีหรือว่าด้านบ่ดีได้ บ่ได้ ถ้าเขาสิพูด เว้าง่ายๆ เขานินทา หรือว่าเขาเว้าพื้น เว้าง่ายๆ ซะ ภาษาบ้านเฮา เฮาบังคับเขาบ่ได้ บางเทื่อถ้าเฮาไปได้ยินคำที่เขานินทาหรือว่าเว้าพื้นเฮา เฮาก็เลือกที่ขจัดระงับในใจของเฮาได้ เฮาบ่ไปบังคับเขาให้เว้าบ่ได้ เฮาสิไปคุมว่าเจ้าอย่าเว้าให้ข้อยเด้ ข้อยเว้า ข้อยเว้าคืนเด้ หรือว่าข้อยตี ข้อยทำร้ายเจ้าเด้ จั่งซี้บ่ได้ ไปปรับไปไหมไปหยังเจ้าบ่ได้ เฮาต้องระงับมาทางของเฮา ว่าเฮาสิบ่ไปเติมเฟือไฟ สิบ่ไปเติม เขาเอิ้นว่าไปเติมเชื้ออาหารให้ใจของเฮาไปทุกข์ ถึงขนาดเห็นบ่ ลางคนทุกข์ถึงขนาด เขาเอิ้นว่าปรับไหมใส่โทษกันพู้นเด้ ติดคุกติดตารางเป็นเรื่องเป็นราวกันพู้นเด้ นี่มันขึ้นเกี่ยวกับเฮาไปป้อนอารมณ์แห่งความบ่ดีเข้าไปในใจของเฮา เฮาก็เลยเอาคืน เอาคืนจากการ ลางคนก็ไปแจ้งตำรวจ ลางคนก็ไปแจ้งผู้ใหญ่บ้าน ลางคนก็ไปอิหยังนะ จั่งเช่นเรื่องง่ายๆ เด้ เรื่องเขาเว้าให้เฮา อาจสิถูกบ้างหรือว่าบ่ถูกบ้าง แม่นบ่แม่นก็ซ่าง แต่ว่าเป็นเรื่องแค่คำพูด มันเฮ็ดให้เฮาเจ็บใจ มันเฮ็ดให้เฮาทุกข์เจ็บใจ ว่าเขามาเว้าให้เฮา เขามาเบียดเบียนเฮา เฮาก็เลยไปเอาคืน ตัวนี้เขาเอิ้นว่ามันเป็นการสร้างกรรม มันเป็นการต่อยอดกรรม ซึ่งบ่จบบ่สิ้น เฮาก็สิสู้กันอยู่หั่นละ สู้รบตบมือกันอยู่หั่นละ ถ้าแจ้งเป็นเรื่องเป็นราวมาก็ปรับไหมใส่โทษ ก็เกิดอาฆาตมาดร้าย โกรธ บ่พอใจ ยาวไปเลยละ เป็นกรรมไปเลยแล้ว ทั้งๆ ที่เป็นเรื่องเล็กๆ เด้ เป็นเรื่องนิดๆ หน่อยๆ เป็นเรื่องที่บ่เป็นเรื่อง โดยที่ความบ่พอใจ ความโกรธ ก็เฮ็ดให้มันเป็นเรื่องขึ้นมา เฮ็ดให้มันเป็นสิ่งที่เฮ็ดให้ทุกข์ทั้งสองฝ่ายขึ้นมา เทิงเฮา แล้วก็เทิงคู่กรณีเฮา นี่ลักษณะของคนบ่เข้าใจ คิดว่ามาจั่งซี้สิเป็นการปฏิบัติธรรมฝ่ายเดียว สิเป็นการเอาบุญเอากุศลฝ่ายเดียว แต่ว่าถ้าออกไปทางนอกไปใส่ชุดเป็นโยม ไปใช้ชีวิตเป็นโยม บ่ต้อง บ่จำเป็น หรือว่าถ้าจำเป็นก็บ่แม่นความสำคัญที่เฮาสิมาเฮ็ดคืออยู่วัด บ่แม่น เฮาต้องไปใช้ชีวิตลักษณะให้มันฮู้จักจิตจักใจเจ้าของตลอด ตราบใดที่เฮาใช้ชีวิตนี่ แม่นอยู่วัดก็ดี อยู่นอกก็ดี ใช้ธรรมะของพระพุทธเจ้า ใช้ธรรมะของพระศาสนาให้มันได้ประโยชน์มากที่สุด เพราะว่าเฮาเป็นชาวพุทธ เฮาเป็นอุบาสกอุบาสิกา เฮาเป็นพ่อออกแม่ออกค้ำวัดค้ำวา เฮาก็เป็นบุคคลหนึ่งที่พระพุทธเจ้าเพิ่นฝากพระศาสนาไว้นำเด้ พุทธเจ้าเพิ่นฝากพระศาสนาไว้นำพระภิกษุ ภิกษุณี อุบาสกอุบาสิกา เฮาก็เป็นหนึ่งจำพวกนั้นที่พุทธเจ้าเพิ่นฝากพระศาสนาไว้นำ ถ้าเฮาปฏิบัติดี ปฏิบัติชอบโดยกายโดยวาจาโดยใจ ทั้งนอกทั้งใน ในวัดแล้วก็นอกวัด เฮาก็ถือว่าเฮาประพฤติปฏิบัติรักษาพระศาสนา คนอื่นที่เขาศรัทธา ที่เขาเข้ามาในวัดหรือว่าบ่เข้ามาในวัด เขาเห็น เขาก็เกิดความ เว้าง่ายๆ ซะ เขาเห็นเฮาปฏิบัตินำศีลนำธรรม โดยการกระทำคำพูด แม้กระทั่งใจเฮาก็มีความปรารถนาคือความเมตตา เขาก็เกิดความภูมิใจกันได้ เกิดความอบอุ่นใจ เย็นใจ เกิดศรัทธา เกิดเผยแผ่พระศาสนาได้ เกิดทะนุบำรุงซ่อยพระศาสนาได้ บ่แม่นว่าสิเอาตั้งแต่ข้าวมาให้พระ เอาเงินมาทำบุญนำพระ มาสร้างกุฏิสร้างศาลาเด้ เป็นการทะนุบำรุงหรือว่าจรรโลงพระศาสนา การปฏิบัติดีโดยกาย โดยวาจา โดยใจ ทั้งในและก็นอกวัด ตามที่เฮาไปนี่ เฮามาจำศีลจำธรรม มาประพฤติปฏิบัตินำวัดนำวาจั่งซี้ ถ้าเฮาเป็นคนปฏิบัติได้จริงๆ เฮาสิเป็นคนงาม งามในข้างต้น งามในท่ามกลาง และก็งามในที่สุด เทวดารัก มนุษย์รัก ไปเฮือนไปซานนี่ สร้างเฮือนสร้างซานเฮาให้คือจั่งเฮามาอยู่วัด เห็นบ่ พูดกันน่ะ สามีภรรยา ลูกเต้าเหล่าหลานพยายามฝึกไปในทางปิยวาจา พูดกันโดยภาษา พูดจาภาษาดอกไม้ เพิ่นว่า เห็นบ่ ภาษาดอกไม้ในที่นี้คือพูดเป็นปิยวาจา พูดให้มันเป็นตาฟัง พูดแล้วบ่หักหามน้ำใจกัน พูดออกไปแล้วบ่ส่อเสียด กระแทกแดกดันกัน พูดให้มันเป็นธรรม มันก็งามเด้ อยู่สามีก็ฮัก ถ้าเป็นสามีภรรยาก็ฮัก ถ้าเป็นลูกพ่อแม่ก็ฮัก พี่น้องก็ฮัก ฮักเพราะว่าหยัง เฮาเป็นคนงาม งามโดยการปฏิบัตินำศีลนำธรรม งามโดยการพูดเป็นปิยะ เป็นความไพเราะ พูดแล้วก็น่าฟัง มันก็งาม เฮ็ดนำบ้านนำเฮือนเฮา คือจั่งเฮาปฏิบัติอยู่วัด ยามมื้อแลง เฮาก็ปฏิบัติตามข้อวัตรที่เฮาเคยได้ร่ำได้เรียนได้ฝึกปฏิบัติมา ยามมื้อเช้ายามมื้อแลง การเป็นอยู่ การอยู่ต่างๆ เฮาก็เฮ็ดคือจั่งเฮามาปฏิบัติอยู่วัดนี่ คือพ่อใหญ่แม่ใหญ่เฮ็ดนี่ จั่งแม่นเทวดาสิหุ้มไปอยู่นำ บ่แม่นว่าหลายตั้งแต่อยู่ในวัดเด้ เทวดาอยู่วัดเพิ่นก็สินำย้ายไปอยู่เฮือนนำเด้ ผู้รักษาศีลรักษาธรรมปฏิบัติ บาดนี้เทวดาอยู่เฮือนมันก็สิเป็นตาอยู่เด้ บาดนี้ ร่มเย็น มีผู้คุ้มครอง มีภพภูมิ เอิ้นว่าภูมิเลยบ่ ภูมิบ้าน ภูมิเฮือน ภูมิเทวดา เห็นบ่ ขึ้นกับการปฏิบัติของเฮาคือกันเด้ บ่แม่นว่าสิ เฮาอยากให้ไผไปอยู่นำ เฮาอยากให้เทวดามาอยู่นำเฮา เฮาอยากให้เพิ่นปกป้องคุ้มครองเฮา แต่ว่าเฮาบ่มีศีลพอโต เฮาบ่ปฏิบัตินำธรรมะคำสอนของพระพุทธเจ้า เพิ่นก็บ่อยู่นำเด้ มีตั้งแต่ผีร้ายที่สิไปอยู่นำ มีตั้งแต่อันภูตผีปีศาจ ผู้มันสิเอารัดเอาเปรียบเฮา ที่เห็นบ่ เข้าก็เฮ็ดให้เฮาเจ็บเฮาป่วย เห็นบ่ หน้าดำคล้ำเครียดเข้า เพราะว่าหยัง เพราะว่าเฮาบ่เฮ็ดเฮือนซานบ้านช่องเฮาให้เทวดาอยู่นำ ถ้าเทวดาอยู่ ภพภูมิที่เพิ่นมีสัมมาทิฏฐิ ภพภูมิที่เพิ่นซ่อยคุ้มครองเฮาได้จริงๆ อยู่นี่ ภูตผีปีศาจอย่างอื่นนี่เฮ็ดหยังเฮาบ่ได้ดอก เพราะว่าหยัง เพราะว่าเฮาเฮ็ดบ้านเฮ็ดสถานที่ เฮ็ดกายเฮ็ดวาจาของเฮาให้มีศีลมีธรรมไปนำ การเป็นอยู่ของเฮามันก็สิเพียบพร้อมมาเบิดเด้ บาดนี้ โอ้ย ภาษาธรรมมันงามแท้เด้ ภาษาธรรมมันละเอียดแท้เด้ การเป็นอยู่ของเฮาบ่พอได้ก็สิได้เด้ ลูกเต้าเหล่าหลานจากที่เคยเกเร เคยบ่จักความ หรือว่าเคยเฮ็ดบ่ดีเฮ็ดบ่งาม ก็สิค่อยเปลี่ยนพฤติกรรมเปลี่ยนนิสัยเด้ ด้วยอำนาจของศีลของธรรม อำนาจของความปกครองคุ้มครองของเทพบุตรเทวดาที่เฮาได้ประพฤติดีปฏิบัติดี จากการที่เฮาได้มาร่ำมาเรียนได้ศึกษาอยู่ในวัด แล้วก็นำไปปฏิบัติอยู่ทั้งบ้านทั้งเฮือนทั้งซาน มันก็สิเกิดเป็นชีวิตที่เจริญ เจริญทั้งทางโลก เจริญทั้งทางธรรม ทั้งการเป็นอยู่ นี่ลักษณะของคนปฏิบัติธรรม ได้ธรรมไปนำจิตนำใจ ได้ไปปฏิบัติได้จริงๆ ออกไปนี่พยายามโลด เคยเฮ็ดอยู่วัดจั่งใด ไปเฮือนก็พยายามเฮ็ด แม่นสิได้บ่เต็มร้อย คือเฮ็ดอยู่วัดก็ให้ได้มา 20 เปอร์เซ็นต์ 30 เปอร์เซ็นต์ เป็นส่วน ค่อยพัฒนาไป ค่อยพัฒนา ค่อยฝึกหัดขัดเกลาไป ให้มันเป็นไป มันบ่ได้โลดเด้ อาจารย์เว้าคือจั่งมันสิง่ายเด้ แต่ว่ามันต้องผ่านกาล ผ่านเวลา ผ่านความอดทน ทีแรกมันก็เฮ็ด มันก็มีแต่แนวเด้ มารมันก็บ่ยอมเฮาคือกันเด้ ลางเทื่อเฮ็ดดีนี่ สังเกตเบิ่งเป็นหยัง อาจารย์สังเกตเบิ่งชีวิตเจ้าของดอก ถ้าปฏิบัติดีลางเทื่อมันก็คือจั่งมีปัญหาเข้ามารุมเร้านี่เด้ ลางคนพ่อใหญ่แม่ใหญ่ก็สิเป็น บางคนเข้าวัดให้ทำบุญทำทานใส่บาตร ลางเทื่อก็คือจั่งมีแต่เรื่องเข้ามานี่ มีตั้งแต่แนวเฮ็ดให้เสียเงินเสียทอง มีแต่แนวเฮ็ดให้แต่คิดทุกข์คิดอก หนักอกหนักใจ คือจั่งข้าน้อยก็ทำบุญอยู่ คือจั่งข้าน้อยก็เฮ็ดดี เฮ็ดทำบุญทำทาน รักษาศีลดีอยู่ เป็นหยังข้าน้อยคือมีแต่ปัญหา มีแต่ความทุกข์เด้ นั่นแหล้วพญามาร ถ้าเป็นแล้วเขาเอิ้นว่าเจ้ากรรมนายเวรก็ว่าได้ ถ้าเฮาเคยได้ยินกัน สังเกตเบิ่งเป็นหยัง ถ้าเฮามีบุญ มันก็สิมาเอาคืน มันก็สิมาเอา มาขอนะ มาแบ่งเอา มาขอเอา หรือว่ามาเอานำเฮา ถ้าเฮาประพฤตินำศีลนำธรรมไป ทีแรกนี่ลำบาก แล้วก็เจอเรื่องนั้น แล้วก็พ้อเรื่องนี้ แล้วก็บ่ได้ดัง แล้วก็เสียใจ แล้วก็เกิดปัญหา แล้วก็มีเรื่องมีราวให้ได้หนักอกหนักใจ นั่นแหล้วคือมาร มันมากำลังมา ถ้าเฮาบ่มีบุญเลย เฮาแฮ่งสิทุกข์แฮงกว่านี้ ถ้าเฮาบ่ได้ปฏิบัตินำศีลนำธรรม บ่ได้เฮ็ดนำที่เฮาเคยฝึกเคยหัดนี่ เฮาแฮ่งสิหนักกว่านี้ เฮาเฮ็ดไป เขามาเอานำเฮา เฮาก็คืนเขาไป เฮาเฮ็ดดี ทำบุญทำทาน รักษาศีล เฮ็ดในสิ่งที่เฮาเคยฝึกเคยหัด ครูบาอาจารย์เคยสอน เพราะว่าเฮาศิษย์มีครูเด้ มีพ่อมีแม่ มีพ่อแม่ครูบาอาจารย์ มีวัดมีวา มีศีล มีพระพุทธเจ้า หลักๆ ก็คือพระพุทธเจ้าเป็นครูของเฮา เฮาศิษย์มีครู เฮามีการประพฤติปฏิบัติดีแล้ว วิธีการเป็นอยู่ของเฮามันก็สิมี เขาเอิ้นว่าเจ้ากรรมนายเวรกรรมเก่า อย่างเช่นคนมีเงินนี่แหละ มันก็สิมีคนมายืมแหน่ คนมาขอแหน่ หรือว่าเจ้าหนี้แหน่ เขาก็สิมาหาเฮา ถ้าเฮาจนเขาก็บ่มาใกล้เฮาคือกัน เขาฮู้ว่าเฮาบ่มี นี่ลักษณะจั่งซั้น ถ้าเฮามีบุญขึ้นมา สิ่งที่มันเฮ็ดสิมาเอาคืน เฮาได้กระทำทั้งกายทั้งวาจาทั้งใจไว้ บางเทื่อมันก็เป็นกรรมเก่าของเฮา บางเทื่อมันก็เป็นกรรมที่เฮาจื่อบ่ได้ดอก จักเฮ็ดยามใด จักเฮ็ดไว้ปีใด ชาติใด มันมีขึ้นในชาตินี้ ลางเทื่อมันก็ถืกช่องของมัน เห็นบ่ มันก็แวบมาเล่นงานเฮา มันก็มาในรูปแบบบุคคลแหน่ มันก็มาในรูปแบบเรื่องราวแหน่ มันก็มาในรูปแบบร่างกายสังขารแหน่เด้ จั่งว่าคำสอนของพระศาสนาเพิ่นให้เฮารักษาศีลรักษาธรรม ให้ทานรักษาศีลดีๆ เพราะว่าหยัง เพราะว่าอนาคตข้างหน้าเฮาบุญหลายไปหลายไป มันสิบ่มีเจ้ากรรมนายเวรพวกนี้มาเอาคืน เฮาก็สิเสวยบุญโดยความผาสุก โดยความสงบ โดยความผาสุก โดยความสงบ เสวยมีตั้งแต่สิ่งดีๆ เนาะ สิ่งบ่ดีมันบ่ได้มาเอาคืน สิ่งบ่ดีมันบ่ได้มาขอนำเฮา บ่ได้มาเอาคืน เพราะว่าหยัง เฮาให้คืนเขาไปหลายเติบแล้วเด้ ให้คืนไป ให้คืนไป จั่งว่าคนเจอความทุกข์ เจอปัญหา เจอความทุกข์ เจอความบ่ได้ดังใจ เจอเรื่องราวต่างๆ เฮ็ดให้เฮาเกิดความทุกข์แสนสาหัส ยอมรับใส่คืนเข้าไป ให้คืนเข้าไปแล้วก็แล้ว แล้วก็ตั้งใจใหม่ เอาใหม่ ประพฤติวัตรปฏิบัติธรรม ให้ทานรักษาศีลใหม่ สร้างกรรมดีขึ้นใหม่ สิ่งใดที่เฮ็ดมันบ่ได้ดังใจเฮา แต่ว่าเรื่องคำว่าบ่ได้ดังใจนี่มี 100 เปอร์เซ็นต์ มีทุกคน บ่ว่าแต่ไผ แม่นกระทั่งพระสงฆ์องค์เจ้า ญาติโยม โยมพ่อโยมแม่ นั่งอยู่นี่ รวมแม้กระทั่งไผทุกคน บ่ได้ดังใจแท้ 100 เปอร์เซ็นต์ บ่มื้อนี้ก็มื้อหน้า ทั้งตนเองแล้วก็คนอื่น อย่างเช่น คนที่ไปวาดหวังกับคนอื่น คนที่ไปคิดให้คนอื่นอยากได้ดังใจเจ้าของนี่ แฮ่งต้องจำเป็นต้องผิดหวัง แม้กระทั่งร่างกายสังขารนี่ ถ้ามื้อนี้แข็งแรงอยู่นี่ มื้อนี้แม่ใหญ่ป่วยหรือว่าเจ็บออดๆ แอดๆ อยู่นี่ ก็บ่ต้องน้อยใจ ผู้แข็งแรงก็ต้องสิเป็นคือแม่ใหญ่ในอนาคตข้างหน้า 100 เปอร์เซ็นต์ บ่มีว่าผู้ใดสิหนีพ้น มื้อนี้ข้าน้อยคือป่วยแท้ ปีนี้ข้าน้อยคือเจ็บ คือป่วย คือร่างกายบ่ดีแท้ ปีนี้ข้าน้อยคือแข็งแรงแท้ ไปไสมาไสก็ม่วน กินก็อิ่ม นอนก็หลับ ไปหั้นมานี่ก็รู้สึกว่าร่างกายสังขารดี ดีก็เอาประโยชน์กับมันให้มันได้ บ่ดีก็เอาประโยชน์กับมันให้มันได้ ถ้ามันบ่ดี มันก็เบื่อคือกันอยู่เด้เนาะ ตื่นขึ้นมามีแต่เจ็บแต่ปวดนี่ โอ้ย จะแม่นเกิดมาจะแม่นทุกข์เนาะ ข้าน้อยเนาะ ทุกข์ย้อนหยัง ย้อนร่างกายสังขารแบกสิ่งที่มันทุกข์ทรมาน แบกสิ่งที่มันทุกข์ เจ็บไข้ได้ป่วย มันทุกข์ เอาประโยชน์จากมันเด้ มันก็สิเบื่อเด้ โอ้ จะแม่นอยากได้บุญ บ่อยากเกิด จะแม่นอยากได้บุญ จะแม่นอยาก โอ้ จะแม่นทุกข์หลายเกิดมา ทุกข์ย้อนเจ็บไข้ได้ป่วย ทุกข์ย้อนเรื่องนั้นเรื่องนี้นั่น ถ้าคนทุกข์ต้องคิดไปจั่งซั้นเด้ อย่าคิดว่า โอ้ย จะแม่นข้าน้อยบาปหลายกรรมหลาย จะแม่นข้าน้อย อย่าคิดไปจั่งซั้นเด้ ถ้าคิดไปจั่งซั้นน่ะ แฮ่งทุกข์เติมเด้ ท้อแท้ ท้อแท้เข้าไปโลด ถ้ามันทุกข์เรื่องร่างกายสังขาร หรือว่าทุกข์เรื่องความทุกข์ความยาก ความลำบาก ให้คิดเอาประโยชน์จากมัน เพราะว่าหยัง ประโยชน์สิ่งเหล่านี้ล่ะ มันสิเฮ็ดให้เฮาเห็นธรรม พุทธเจ้าตรัสว่า ผู้ใดเห็นทุกข์ ผู้นั้นเห็นธรรม เพิ่นว่า เพิ่นบ่ว่าผู้ใดเห็นสุข ผู้นั้นเห็นธรรมเด้ เพิ่นบ่ว่าเด้ ถ้าสุขก็ดีไป อย่าประมาท อย่าประมาท อย่าเพลิดเพลิน อย่าไปประมาท อย่าไปดูถูกคนอื่น อย่าไปคิดว่าเจ้าของดีกว่าผู้อื่น หรือว่าเหนือกว่าผู้อื่น ถ้ามันดี ดีไปทุกอย่าง สำบายไปทุกอย่าง ร่างกายก็ดี ลูกเต้าเหล่าหลาน ครอบครัว เงินคำกำแก้วก็ดี อย่าไปดูถูกคนอื่น อย่าไปประมาทคนอื่น ให้เอาประโยชน์จากมัน สร้างน้ำทำบุญ ซ่อยเหลือเอื้อเฟื้อเผื่อแผ่กรุณาต่อคนที่เขาทุกข์ลำบากกว่าเฮา นี่ลักษณะคนมีปัญญา คนมีธรรม คนบ่มีธรรม คนบ่มีธรรม คนหลงนั่นไปดูถูกคนอื่นเด้ เจ้าของสำบายกว่าเขา หั้นไปดูถูกเขา อย่างเช่น เฮาไปดูถูกสัตว์นี่แหละ โอ้ จะแม่นมึงบาปหลายเนาะ เกิดมาเป็นสัตว์ ลางเทื่อใจเป็นอกุศลเด้ บ่เกลี่ยข้าวบ่พอ บ่ให้ทานบ่พอ แถมไปดูถูกเขา ไล่หนี หนี หนี เจ้าของกินเอาอยู่หม่ำๆ หิว อาจารย์สังเกตเบิ่ง หมามันหิว มันจ่อยนะ มันแนม มันกิน มันแซ่บ มันหิว มัน โอ้ย ย่ำมันเซะเซะ หนี หนี ไปแย่ง ไปหาดู อย่าไปคิดจั่งซั้น เพราะว่าหยัง เพราะว่าใจเฮามันสิเสีย มันสิเสียไปทางบ่เป็นบุญน่ะนะ กุศลธรรมในใจของเฮามันสิเสียไป อย่างน้อยๆ เฮาก็เอื้อเฟื้อเผื่อแผ่มันแหน่ ถ้าอยากหัดมันก็คือกินแล้วก็ให้มัน แบ่งปันให้มัน เกลี่ยมัน บ่แม่นว่าติดดอก บ่แม่นว่าเฮายึดมั่นถือมั่น บ่แม่นว่าเฮาติดดอก เฮาเอื้อเฟื้อกรุณา เห็นอกเห็นใจสัตว์โลกที่เกิดมา เฮาหิว เขาหิวก็คือกัน เฮาทุกข์ เขาทุกข์ก็คือกัน ลักษณะเดียวกัน บ่แตกต่างกัน จั่งว่าให้เอาประโยชน์ได้ แม้นสิอยู่ในสถานะที่สุข ก็เอาประโยชน์จากสถานะที่สุข ถ้าอยู่ในสถานะที่ทุกข์ ก็เอาประโยชน์ในสถานะที่ทุกข์ ประโยชน์หยังก็คือประโยชน์ให้มันได้บุญในใจนั่นล่ะ อย่าสิให้มันเป็นบาปเป็นกรรม เป็นอกุศลกรรมในใจ ถ้าเขามาด่าเฮา ถ้าเขามาเว้าให้เฮา มานินทาเฮา มาเบียดเบียนเฮา ธรรมะพุทธเจ้าเพิ่นบอกว่าให้อภัยทาน มันก็สิเป็นเรื่องดีๆ เป็นกุศลกรรมของเฮา หลายคนก็คิดว่าชาติก่อนเขาคงสิมา ชาติก่อนเฮาคงสิไปเฮ็ดนำเขาจั่งซั้นเนาะ ชาตินี้เขาก็จั่งมาเอาคืนเฮา จั่งมาเฮ็ดจั่งซี้นำเฮา สำบายใจได้คือกันเด้ จั่งซี้ก็ได้ มันก็แล้วไปเด้ แต่ว่าถ้าเฮาเอาคืนนี่ก็ต้องต่อไปอีก ต่อไปอีก ยาวไปอีก ยาวไปเรื่อยๆ ยาวไปเรื่อยๆ บ่จบบ่สิ้น แต่ว่าถ้าเฮาเฮ็ดนำธรรมะคำสอนของพระพุทธเจ้า คือให้อภัยกัน บ่หนักหนา บ่หนักหนากว่าแรง บ่แฮงอีหลี เฮาก็ให้อภัยยกโทษให้กัน ต่างคนต่างถูกกิเลสครอบงำ ถูกกิเลสบังคับเบียดเบียนหัวใจ เฮ็ดให้เฮาได้เบียดเบียนกัน โดยทั้งกายก็ดี ทั้งวาจาก็ดี แม้กระทั่งความคิดในจิตในใจก็ดี ลักษณะของผู้ปฏิบัติธรรมเป็นจั่งซั้นเด้ มันก็จั่งสิแล้ว ส่ำเฮามีมือนี่ เอา มีมืออยู่นี่ มีมือฝ่ามือหนึ่ง เฮาตบหน้า เฮาตบหน้าบุคคลหนึ่ง ไผสิเจ็บสองคนน่ะ ต่างคนต่างเจ็บแม่นบ่ มือผู้ตบก็เจ็บมือ ผู้ถูกตบก็เจ็บหน้า ทางด้านใจล่ะบัดนี้ ผู้ตบก็เจ็บใจ ผู้ถูกตบก็เจ็บใจ ถ้าผู้บ่มีธรรมก็อาฆาต เอาสิเอาคืน หาวิธีตบคืน ตีคืน ก็บ่แล้ว มันก็สิเจ็บซ้ำแล้วซ้ำเซ้าอีก เจ็บเทื่อที่สอง เทื่อที่สาม เทื่อที่สี่อีก แต่ว่าถ้าผู้มีธรรม เอ้า มันได้เจ็บแล้ว เฮาก็เจ็บ เขาก็เจ็บ เจ็บเทิงกาย เจ็บเทิงใจ ให้อภัยซะแล้วเด้บัดนี้ บ่มีต่อ บ่มีต่อยอด บ่คือต่อยอดกฐินผ้าป่า มันได้ต่อยอดฝ่ามือกันนี่ จั่งว่าให้ฮู้จักวิธี ให้ฮู้จักเคล็ดลับเคล็ดวิชาในการรักษา เพราะว่าเฮามีโอกาส มีโอกาสอันสูงสุด มีโอกาสอันดีแล้ว เพราะว่าเฮาเกิดมาเป็นมนุษย์ มนุษย์นี่แม่นสิว่าเป็นภพภูมิสุคติอยู่ก็จริงเด้ ทุกขติ ทุกข์มันก็นำมานำมนุษย์คือกัน ถ้าบ่มีสุข บ่มีทุกข์ บ่มีความเปลี่ยนแปลง ธรรมะก็สิบ่เกิดขึ้นกับชีวิตจิตใจมนุษย์ ซึ่งมนุษย์ก็เลยได้โอกาส ได้ข้อได้เปรียบกว่าภพภูมิอย่างอื่น การทำมาหากิน การเป็นอยู่ ทั้งชีวิตจิตใจ ทั้งเรื่องอิหยังต่างๆ มนุษย์นี่ได้รับประโยชน์ เพราะว่าหยัง เพราะว่ามันมีโทษแล้วก็มีคุณ มันมีทุกข์แล้วก็มีสุข มันมีอิหยังหลายๆ อย่างเฮ็ดให้เฮาพัฒนาจิตใจให้มีบารมีได้ ถ้าเป็นสวรรค์ชั้นฟ้า ลางเทื่อเพิ่นก็บุญหลาย ลางเทื่อเพิ่นก็เสวยบ่ค่อยมีความทุกข์เนาะ เพิ่นไปเสวยความสุข เสวยบุญอยู่เทิงสวรรค์ เป็นเทวบุตรเทวดานางฟ้าต่างๆ มันก็บ่ทุกข์ บ่ทุกข์มันก็เลยบ่ได้ปฏิบัติธรรมปานใดแล้วเนาะ มันก็บ่ได้มาค้นหาวิธีพ้นทุกข์คือเฮาปานใด ของเพิ่นมันบ่ค่อยทุกข์ ถ้าเพิ่นเป็นเทวดาสวรรค์ชั้นสูงๆ ที่มีบุญหลายๆ เพิ่นก็ฟังเทศน์ซื่อๆ เพิ่นก็บรรลุธรรมไปละ แต่ว่ามนุษย์นี่มันมีขันธ์ห้า มันมีรูป มีนาม มีความสุข ความทุกข์ เวทนา ทุกขเวทนา สุขเวทนา มันเฮ็ดให้เฮาได้รู้จักพัฒนาจิตใจให้มีบารมี บารมีก็ 10 อย่างนั่นล่ะ ที่พุทธเจ้าเพิ่นตรัส ผู้ใดเคยสวดบารมี 10 ก็สิรู้จัก ถ้าบำเพ็ญบารมีก็ตัวนั้นล่ะ บ่แม่นศาลาใหญ่เด้ บ่แม่นวัดงาม บ่แม่นวัดใหญ่วัดโต บ่แม่นลูกศิษย์หลายเด้ บารมี 10 ข้อ มีทานบารมี ศีลบารมี เนกขัมมะบารมี ขันติ วิริยะ บารมี 10 ข้อนะ วิริยะ สัจจะ อุเบกขา ปัญญาบารมี เห็นบ่ แต่ว่าสิ่งเหล่านี้มันเป็นองค์ประกอบ เป็นวัดเป็นวา อย่างเช่น ตะกี้อาจารย์เคยสงสัย ครูบาอาจารย์เพิ่นบวช บวชตั้งแต่น้อย ร่ำเรียนเขียนอ่าน อยู่ในเส้นทางบรรพชิตมา ได้ตำแหน่ง ได้ตำแหน่งเป็นเจ้าอาวาส เป็นพระครู เจ้าคณะตำบล เจ้าคณะอำเภอ สร้างวัดสร้างวา สร้างอุโบสถ ฉลองอุโบสถ เขาคือว่าบารมีหลาย บารมีหลาย บารมีเพิ่นคือจั่งว่า 10 ประการ 10 ข้อนี่ว่า อาจารย์ไปนั่งพิจารณาเบิ่งหั้นนะ แต่ว่าบารมีหลายอีหลีเด้ ถ้าพระองค์ใดประพฤติดีประพฤติชอบ สร้างวัดสร้างวาจนได้ฉลองอุโบสถนี่บารมีหลาย ทั้งพระทั้งโยม ทั้งเจ้าบ้านเจ้าเมือง เจ้าคนนายคน ทั้งผู้นำเขาแห่แหนกันเข้ามาให้ความสรรเสริญ มันเป็นบารมี โอ้ มันเป็นบารมีนำ กว่าสิสำเร็จ กว่าสิสำเร็จมันต้องใช้บุญหลายเติบแม่นบ่ สิสร้างวัด เริ่มต้นจากพระองค์หนึ่งบวชได้ อยู่ได้จนเป็นเจ้าอาวาส สร้างวัดสร้างวาจนได้เฮ็ดโบสถ์เฮ็ดสิมแล้ว จนได้ฉลองอุโบสถนี่ มันใช้เวลา บางหมู่บ้านนี่ใช้เวลาเป็นร้อยๆ ปี ก็บ่ได้ฉลองอุโบสถ บางบ้านนี่ก็บ่ดน 30 40 ปีก็ได้ บางบ้านนี่ก็จน 200 ปีก็ยังบ่ทันได้ฉลองอุโบสถ มันผ่านความอดทน อดทนซึ่งเพิ่นก็เอิ้นว่าขันติบารมี ผ่านความอุเบกขาปล่อยวาง จากการเฮ็ดการสร้างการบำรุงเจริญรุ่งเรือง ต้องวางอุเบกขา ก็เป็นอุเบกขาบารมี สร้างปัญญาในการหาทรัพย์สมบัติมาเฮ็ดมาสร้างมาพัฒนา บางเทื่อมันก็เป็นปัญญา ปัญญาอาจสิบ่เป็นปัญญาทางวิมุตติ แต่ว่ามันก็เป็นปัญญาในการแสวงหา เพื่อสิสร้างคุณงามความดีในศาสนา ทานมีอยู่แล้ว เพราะว่ามันมาจากเงินคำกำแก้วในการสร้าง ศีละ เนกขัมมะ ความอดทน ก็มีเบิด ความเพียร ความอดทน มันก็มานำการเฮ็ดการสร้างของหมู่นี้ สมพอเพิ่นเฮ็ดแล้วสร้างแล้ว บารมีเพิ่นมันหลาย เทวบุตรเทวดา สังเกตเบิ่งงานฉลองอุโบสถนี่คนหลาย เจ้าคนนายคน ผู้หลักผู้ใหญ่ ผู้นำหมู่บ้าน บ้านเมือง ครูบาอาจารย์ แห่แหนกันมา มาอนุโมทนา มาสรรเสริญ มาสรรเสริญเยินยอ มา เขาเอิ้นว่าสมโภช มาหยังละ มายินดีนำมันหลาย จั่งว่า โอ้ มาพิจารณา มันเกี่ยวกับบารมี 10 กว่าสิสำเร็จได้ต้องใช้ความอดทน ความเพียร ใช้ปัญญา ใช้ความอุเบกขา ใช้ทาน ใช้อิหยังหลายๆ อย่าง กว่าสิสำเร็จ จั่งว่า โอ้ มันเป็นจั่งซี้ตั๊วนี่ บางองค์บางท่านประพฤติบ่ดีพอ หรือว่าจิตใจบ่เข้มแข็งพอนี่ ตายเด้ เห็นบ่ เฮาสิเคยได้เห็นกันบ่ อันเวลาสร้างหยังแล้วจักหน่อยนะ หนีซะก่อนเจ้าอาวาส บ่หนีตาย ตายอีหลีก็มีเด้ มันเป็นลักษณะบารมีมันบ่ถึงทางในนะ มันบ่ถึงกับคำสรรเสริญเยินยอ บ่ถึงกับเทวบุตรเทวดาที่เขาสิเอาลาภสรรเสริญมาให้ มันบ่ถึง มันจิตใจกำลังมันบ่มั่นคงพอ เวลาเฮ็ดแล้วสร้างแล้ว สึกขาลาเพศนี่เห็นบ่ ลางคนก็ตาย ลางคนก็สึก เห็นบ่ ลักษณะบารมี โอ้ มาตกผลึก มาสังเกตเบิ่ง มันเป็นจั่งซี้ตั๊ว มันเป็นเกี่ยวกับพลังภายใน กว่าสิสำเร็จเป็นรูปธรรม เขาเอิ้นนามธรรม รูปธรรม ถ้าเฮาปฏิบัติจั่งซี้ก็ดีคือกัน เฮาบ่ได้ไปขวนขวายยุ่งยากเกี่ยวกับการสร้าง เฮาก็สงบไป แต่ว่าบารมีเหล่านี้มันผัดบ่ มันไปทางความสงบนะ ไปทางความสงบ ความตั้งมั่นก็คือความสงบ มาสังเกตเบิ่งครูบาอาจารย์บางรูปนี่สู้คนบ่ได้เด้ เห็นคนนี่บ่ได้ เข้าป่าอย่างเดียว เห็นคนนี่ทุกข์ สังเกตเบิ่งเจ้าของตะกี้ หมุ่นป่าหมุ่นดงไป ออกมาทางนอกนี่วุ่นวายโลด มาเห็นญาติ เห็นโยม เห็นหมู่ เห็นคณะ เห็นคนนี่ รู้สึกว่าบ่ม่วน บ่สงบ ต้องเข้าป่า เข้าถ้ำ เข้าดงไป เอาไปเอามา จั่งซี้ก็แปลกนี่ล่ะ เขาเอิ้นว่าบารมีเนาะ การประพฤติจั่งซี้ เฮาก็ถือว่าเฮามาสร้างบารมี คือโยมพ่อโยมแม่ พ่อใหญ่แม่ใหญ่มาเฮ็ดนี่ ถึงแม่สิน้อยหรือสิหลายก็ซ่าง เป็นการสะสมบารมีเต็ม 10 แต่ว่าอาจสิบ่เต็มแบบเต็มจนบรรลุ เต็มในที่นี้คือได้ทุก 10 ข้อ เริ่มจากทาน เอา มานี่ผู้ใดบ่ให้ทานแน่ คือสิบ่มี ทานในที่นี้คือ เฮาเอาปัจจัยเป็นเงินเป็นคำเป็นหลักบ่ ก็บ่แม่น แต่ว่าเฮาก็ให้อยู่แล้วแม่นบ่ แม่นสิบ่เป็นหลักเฮาก็ให้ ให้ค่าไฟค่าน้ำ ให้ทำบุญทำทานนำวัดวานำครูบาอาจารย์ เฮาก็ทำ นี่คือให้เป็นเงิน อีกจั่งหนึ่งเฮาเสียสละ บัดนี้ทาน ทาน เสียสละจากเฮือนจากซาน จากครอบจากครัวออกมา สละจาคะให้ทานสิ่งเหล่านั้นออกมาอยู่จั่งซี้ สี่มื้อห้ามื้อนี่คือเป็นทานบารมี ศีลบารมีก็ได้ เห็นบ่ เห็นบ่ มานั่งรักษาศีลแปดนี่บ่ง่ายเลย หิวข้าวจ่อยจ่อย ยามมื้อแลงมา มาอาจารย์สงกรานต์เพิ่นสั่งพาฉัน เพิ่นพาฉัน อัน บ่ ด้วยเที่ยงอะนะ มันก็มีเวลา แต่ว่ามันก็บ่ได้กินตามใจปากคืออยู่เฮือนเนาะ แต่ว่าลางเทื่ออยู่เฮือนมันก็บ่ได้กินหลายหยังดอก แต่ว่ามันได้กินตามใจปาก มาจั่งซี้มันก็ได้มาอดเลย ศีลบารมี เนกขัมมะบารมี นี่ ศีลพรหมจรรย์ พรหมจรรย์ เห็นบ่ ศีลข้อ 3 นี่ รักษาพรหมจรรย์นี่ บ่ ศีลพรหมจรรย์พุ้นเด้ รักษาศีลข้อ 3 นอนปูเดียว อยู่ปูเดียว ใช้ชีวิตถือพรหมจรรย์ นี่เขาเอิ้นเนกขัมมะบารมีก็ได้คือกัน ศีลบารมี เนกขัมมะบารมี ขันติ วิริยะ มีเบิด ได้เกือบ 10 ปัญญาก็เกิดจากการฟังเทศน์ฟังธรรม บางคนก็ปัญญาเกิดจากการนั่งสมาธิ นั่งสมาธิก็ได้ผุดขึ้นมา ธรรมะผุดขึ้นมา เกิดความเข้าใจ เกิดความรู้ความเข้าใจในบทธรรมที่เฮาเคยได้ยินได้ฟัง ที่มันฝังอยู่ในจิตในใจของเฮา นี่ลักษณะ โยมพ่อโยมแม่มานี่ได้บารมี 10 ได้ทุกข้อ แต่ว่าบ่เต็มดอก แต่ว่าได้ทุกข้อ ได้น้อยได้หลายก็ยิ่งหย่อนต่างกันตามอินทรีย์บารมีของแต่ละท่านแต่ละคน ญาติโยมนี่ก็บ่ง่ายมาเฮ็ดจั่งซี้ บ่ว่าแต่ญาติโยม พระนี่บ่ง่ายแล้วล่ะ ซ้ำสิบวชได้ ซ้ำสิมาอยู่จั่งซี้ได้ ญาติโยมมาเฮ็ดจั่งซี้ได้นี่ก็บ่ง่ายคือกัน คนเบิดบ้านเบิดเมืองบ่น้อย เห็นบ่ มาจั่งซี้ บ่กี่คน ซ้ำสิมาได้เสียสละหลายเติบเด้ ข้าน้อยบ่ยากเด้ล่ะ ข้าน้อยก็ตั้งใจมาก็มาได้โลด บางคนก็คิดก็ว่า ก็แม่นของเจ้าของเฮ็ดมาจนชินจนเป็นนิสัยล่ะ ลองย้อนกลับไปตอนเจ้าของเข้ามาใหม่ๆ เบิ่งติล่ะ มันสิเฮ็ดจั่งซี้ได้ ย้อนกลับไป คนเข้าวัดมา 20 ปีก่อนนี่สิ ซ้ำสิเข้ามานั่งจั่งซี้ได้ ซ้ำสิเข้ามาฮู้จักฟังธรรม ซ้ำสิเข้ามามักในเรื่องเฮ็ดจั่งซี้ได้นี่ มันบ่แม่นแนวง่ายปานใดเด้ ย้อนกลับไปตอนเฮาเริ่มหัดเข้าวัดใหม่ๆ มันจั่งสิมาเฮ็ดแนวนี้ไว้ ผ่านวันผ่านเวลา ผ่านเรื่องผ่านราวมา ซ้ำสิได้มานั่งฟังเทศน์ฮู้เรื่อง ซ้ำสิมีศรัทธาในการมานั่งสมาธิ ซ้ำสิมีศรัทธาในการมาปฏิบัติจั่งซี้นี่ มันก็บ่ง่าย จั่งว่าเฮาไปเห็นคนทางนอก เขาคือเฮ็ดบ่ได้คือเฮา โอ้ย มันก็แล้วโลดแหล้ว เฮาไปชวนซื่อๆ มันสิมาได้ มันต้องเริ่มจากความสงสัย ความอยากได้บุญ เห็นทุกข์ซะก่อน เห็นทุกข์ หลายคนก็บ่เห็นทุกข์ เห็นอยากได้บุญ มันเป็นนิสัย เป็นบุญของไผของมันอยู่เด้ บางคนก็มีความทุกข์ ก็อยากเข้าวัด อยากมาปฏิบัติธรรมให้มันเกิดความสุขความสำบายใจแหน่ บางคนก็อยากได้บุญ ว่าอยู่เฮือนมันบ่มีภาระ มันพออยู่พอเซาพอกิน ลูกเต้าก็ใหญ่เบิดแล้ว ก็เฒ่ามาแล้วก็อยากไปเอาบุญนำอาจารย์อยู่วัด ก็มาวัด บางคนก็มา หมู่ชวนมา บางคนก็มาด้วยความตั้งใจ ความศรัทธาของเจ้าของ แต่ละคนมันมาบ่คือกัน แต่ละคนมันเข้ามาในสถานทะตรงนี้บ่คือกัน แต่ว่ากว่าสิเฮ็ดได้จั่งซี้ กว่าสิทำได้ปานนี้ กว่าสิอยู่เป็นแม่ขาวพ่อขาว ได้ค้ำวัดค้ำวา ค้ำพระศาสนาได้ปานนี้นี่ก็บ่ง่าย ก็บ่ง่าย จั่งว่าก็ดีใจภูมิใจนำพ่อใหญ่แม่ใหญ่เฮ็ดได้ แล้วก็ต้องรักษาไปเรื่อยๆ เด้ บ่แม่นว่าสิเฮ็ดเท่านี้แล้วก็แล้ว เฮ็ดเทื่อสองเทื่อสามเทื่อ หรือว่าเฮ็ดไปฮอดจักปีจักปีก็สิเซาก็สิแล้ว บ่แม่นเด้ เอาจนมันมาบ่ได้พุ้นล่ะยาย เอาจนมันอยู่ของหย่องพุ้นล่ะ หรือเอาจนมันตายคาพุ้นล่ะ เพราะว่าหยัง เพราะว่ามันสิบ่แล้วนั่นนะ เฮาก็ต้องเฮ็ดไปเรื่อยๆ สะสมไปเรื่อย ส่ำกันกับกินข้าว ข้าวกินคู่มื้อก็อิ่มคู่มื้อ ก็คือบ่เซากิน อิ่มแล้วก็แล้วไป มื้ออื่นก็บ่ต้องกิน อิ่มแล้วก็แล้วไป ก็บ่แม่น บุญคือกัน มื้อนี้ได้แล้ว มื้ออื่นก็บ่เฮ็ดก็บ่ได้ ก็ต้องเฮ็ดไป เพราะว่าเฮาต้องขับเคลื่อนโดยบุญ ขับเคลื่อนโดยอำนาจของบุญญาบารมี ชีวิตเฮาที่พออยู่ พอเป็น พอไป พอมีกำลัง พอได้ใช้ชีวิตเท่าคู่มื้อ ก็เพราะว่าบุญกรรมเด้ขับเคลื่อนเลี้ยงชีวิตเฮาไว้ คันสิว่ากิเลสบุญกรรมก็ว่าได้ มีความอยากความปรารถนานั่นละ ความอยากความปรารถนาบุญกรรมมันขับเคลื่อน มันเลี้ยงเฮาไว้ เฮ็ดให้เฮาไปมา เฮ็ดให้เฮามาวัด เฮ็ดให้เฮาไปเฮ็ดการเฮ็ดงาน เฮ็ดนั่นเฮ็ดนี่ คือพวกบุญได้ซอย ถ้าบ่มีบุญ ถ้าเบิดบุญแล้วก็บ่ได้มานั่งอยู่นี่ดอก สิไปไสแล้วก็เบิดบุญ ลักษณะบุญกรรมมันเลี้ยงเฮาไว้ แต่ว่าเฮาก็ต้องเฮ็ดไป เพราะว่าให้มันเลี้ยง ทุกคนก็ต้องการความสำบายเนาะ ความสำบายใจ สำบายกาย ต้องการบุญ สังเกตเบิ่งเป็นหยังแต่ละคนนี่ แม้สิมาวัดบ่มาวัดก็ซ่าง จะแม่นเพิ่นบุญหลายเนาะ เพิ่นอยู่ครอบครัวชีวิตเพิ่นก็เป็นตามีความสุข จะแม่นเพิ่นบุญหลายเนาะ ได้ลูกก็ลูกจักความ ได้ลูกก็ลูกดี มีนั่นมีนี่ ก็คือรู้สึกว่าบุญเพิ่นหลายเนาะ นั่น บางคนก็อุทานออกว่าผู้นั้นบุญหลาย ผู้นี้บุญหลาย จะแม่นบุญข้าน้อยมี บุญข้าน้อยหลายเนาะ พอเป็นพอไปพอมา จะแม่นบุญหลายเนาะ เฮาก็ยังเชื่อว่าบุญมันซอย มันเลี้ยงชีวิตจิตใจ เลี้ยงการเป็นอยู่ของเฮา ด้วยคำว่าบุญ ถ้าบุญหลายก็สำบายแหน่ ถ้าบุญน้อยก็ลำบากแหน่ เห็นบ่ เฮาก็สิเห็นกันทั่วไป แม้กระทั่งตัวเฮาเอง น้อมมาใส่ตัวเฮาเอง ถ้าช่วงใดรู้สึกว่ามันลำบากแฮง อัตคัดแฮง แสดงว่าบุญเฮาน้อยลง เฮาต้องฟ้าวกระทึบ เขาเอิ้นว่าเฮ็ดให้บุญของเฮามันหลายขึ้น เฮ็ดให้บุญของเฮามันหลายขึ้น โดยการสร้างบุญขึ้นในใจ โดยการคิดดี พูดดี ทำดี โดยการเจริญจิตตภาวนา ให้ทาน รักษาศีลของเฮาเฮ็ดไป แต่ละมื้อแต่ละเว็นนี่ เฮามี 24 ชั่วโมง คือโยมพ่อโยมแม่มาวัดนี่ มาปฏิบัติธรรมนำอาจารย์สงกรานต์ นำอาจารย์เพิ่นนี่ 24 ชั่วโมงเฮานี่ เฮาได้การปฏิบัตินี่หลายชั่วโมงแฮงเด้ ยามมื้อเช้าเพิ่นก็พาลุกนั่งตั้งแต่ตี 3 แม่นบ่ สวดมนต์ทำวัตร เดินจงกรม มาปฏิบัติธรรมนี่ เวลาพักก็สิมีช่วงเช้า ช่วงบ่ายบ่กี่ชั่วโมง เวลาพักผ่อนนอนหลับก็สิบ่กี่ชั่วโมง แสดงว่าเฮามาปฏิบัตินี่หลายกว่า 10 ชั่วโมง ในการปฏิบัติแต่ละวันแต่ละวันของเฮา แสดงว่าเฮาให้ความสำคัญทางบุญหลายในการปฏิบัติครั้งหนึ่งครั้งหนึ่ง ในเมื่อเฮาสละออกมา แต่ว่าตอนอยู่บ้านเฮาให้เวลาในการปฏิบัติจั่งซี้ได้พอ 10 ชั่วโมงบ่ ก็บ่ได้ อาจารย์ว่า มื้อหนึ่งบางคน 2 ชั่วโมงก็บ่ให้ซ้ำ มื้อหนึ่งตื่นขึ้นนี่ 2 ชั่วโมงก็บ่ให้เวลากับการให้กำลังบุญ กำลังจิต กำลังใจ ในจิตในใจเจ้าของ ตื่นขึ้นมา มันก็เป็นเองมัน บ่ว่าแต่โยม อาจารย์ตะกี้กัน ย้อนคิดไปตอนสมัยเจ้าของเป็นโยม มื้อหนึ่ง 24 ชั่วโมงนี่บาปต่อยๆ บ่มีบุญพอโต แต่ละมื้อแต่ละเว็นมา มันไปให้กำลังทางบาป เว้าง่ายๆ ก็คือไปป้อนอาหารให้บาป บาดนี้มันรู้สึกโตเทื่อหนึ่งมันโตใหญ่ละ ในเมื่อบาปโตใหญ่ละ บุญมันก็ขึ้นมาบ่ได้ เ ฮ็ดจั่งใดคิดก็เป็นบาป ทำก็เป็นบาป เฮ็ดเป็นบาปไปเบิด เพราะว่าบาปมันตัวใหญ่ละ บุญบ่มีกำลังทัดทาน บ่มีกำลังสู้ บ่มีกำลังสู้บาปไปเลย สิเฮ็ดหยังก็เป็นบาปไปเบิด เพราะว่าหยัง บาปตัวใหญ่ จั่งว่าคืออาจารย์บอกตั้งแต่เบื้องต้น อย่าสิไปให้อาหารกับบาป อย่าสิไปให้อาหารกับความโลภ แม่นสิเล็กสิน้อยอยู่ก็อย่าไปให้อาหารกับมัน อย่าสิไปแหย่ คือส่ำเฮาแหย่แตนแม่นบ่ เฮาไปเหยาะไปแหย่ เฮาไปให้อาหาร ไปเลี้ยงมันไว้ เฮาบ่เฮ็ดให้มันจ่อยมันผอม แล้วเลี้ยงมันใหญ่ขึ้นมา มีกำลังขึ้นมานี่ กำลังบาปมันหลาย เฮาสิบ่มีกำลังต้านทานเลย เห็นบ่ ลูกเต้าเหล่าหลานทางนอก สังเกตเบิ่งเป็นหยัง บอกบ่ฟัง เว้ายากๆหยัง มันให้กำลังบาปหลายเกินไป อย่างคนก็มาออกเหล้านำอาจารย์ เห็นบ่ มาขอสมาทานออก 1 ปี 2 ปี 5 ปี เพราะว่าหยัง มันไปป้อนกำลังให้บาปหลายโพด บาดนี้กำลังในการทัดทานบาปมันบ่มีเด้ บาดนี้มาตั้งใจนำอาจารย์ได้กำลังหลายเติบเด้ มาพุทธังธัมมัง มาอาราธนาศีล แล้วก็มาตั้งสัจจะสมาทาน ออกเหล้าออกยาออกหยังก็ออกไป ได้กำลังไปหลายเติบเด้นั่น ก็สู้ไป บางคนตั้งกำลัง 5 ปี สู้ได้ 2 ปี ปีที่ 3 บ่รอด กำลังเบิด เจ็ดบาปก็มี ลักษณะมันไปป้อนให้กำลังบาปหลายเกินไป มันก็เลยบ่มีกำลังบุญมาสู้ จั่งว่าเห็นลูกเต้าเหล่าหลานเฮาแพ้ต่อใจ แพ้ต่อบาปหลาย เพราะว่าหยัง มันไปให้ค่า มันไปป้อนกำลังทางบาปหลายเกินไป แต่ว่าเฮาฮู้แล้ว เฮาพยายามป้อน พ่อใหญ่แม่ใหญ่ป้อนกำลังบุญหลายๆเด้อ ยามมื้อเช้าเริ่มจากคิดดี พูดดี ทำดี เล็กๆน้อยๆ ให้ทาน รักษาศีลนี่ล่ะ ให้พื้นที่ทั้งการสวดมนต์ทำวัตร ทั้งการประพฤติปฏิบัติในบ้านในเฮือนของเฮาเนี่ย ป้อนกำลังทางบุญหลายๆ เมื่อกำลังทางบาปเกิดขึ้น บุญมันตัดได้ปั๊บโลดตั๊ว กำลังบาปมันบ่หลาย กำลังบุญหลาย กำลังบุญก็ซ่อยได้ จั่งว่าหลายคนก็สิสงสัย เฮ็ดบุญไว้หลายๆ มันล้างบาปได้บ่อาจารย์ มันล้างกันบ่ได้เด้อ บุญกับบาป ถ้าบาปเฮ็ดไว้มันก็เป็นบาปอยู่แล้ว บุญเฮ็ดไว้มันก็เป็นบุญ ส่ำกันกับเฮาเขียนหนังสือ เฮาเอาลิขิตไปลบนี่ล่ะ เฮาลบ เฮาบ่เห็นโตหนังสือก็จริงอยู่ แต่ว่าโตหนังสือนั่นมันก็ยังอยู่ แต่ว่าเพียงแค่ลิขิตมันกลบไว้ มันลบไว้ บุญกับบาปคือกัน บาปเปรียบเหมือนตัวหนังสือ ลิขิตเปรียบเหมือนบุญ เฮาเขียนบาปไปแล้ว เฮาเขียนเป็นตัวหนังสือไปแล้ว เฮาเอาบุญไปลบ มันก็เห็นตั้งแต่ตัวบุญ แต่ว่าตัวบาปมันก็อยู่ทางใน มันก็พร้อมสิแทรกขึ้นมา เมื่อใดกำลังบุญเฮาอ่อน กำลังบาปแทรกขึ้นมาทันทีโลด เฮ็ดให้เฮาเกิดความเดือดร้อน เดือดร้อนใจ ทุกข์กายทุกข์ใจโลด ลักษณะของบาป จั่งว่าพุทธเจ้าเพิ่นก็เลยสอนให้เฮาละบาป บำเพ็ญบุญ เฮ็ดบุญไว้หลายๆ บ่ให้บาปมันมีช่อง บ่ให้บาปมันมีช่อง บ่มีโอกาสได้ปะทุบุญขึ้นมา มาเฮ็ดให้จิตใจเฮา หรือว่าร่างกายสังขารเฮาเกิดความทุกข์ความเดือดร้อนแฮง ถ้าให้มันเป็นหยังก็ให้มันเป็นไปตามสังขารร่างกาย ตามอายุขัยซะ อย่าให้บุญกรรมบาปมันมาแทรกกลางพร้อม ให้มันเป็นไปตามอายุขัย ตามกาลตามเวลาซะ เฮ็ดบุญไว้หลายๆ เห็นบ่ เฮ็ดบุญก็ชำระจิตใจไปนำ บุญนั่นล่ะมันเป็นตัวชำระจิตใจ แล่นหันๆ ว่าง่ายๆ ซะ คือบุญเป็นกำลังแล่น แล่น แล่นจนฮอดเส้นชัยก่อน บาปก็เลยนำบ่ทัน มันก็เลยบ่ได้แสดงผลกับเฮา อาจารย์คือฮู้จัก คิดจั่งใด ฟังเรื่องของพระอหิงสกะนั่น เพราะเพิ่นฆ่าคน 999 คนน่ะ เห็นบ่ ถ้าเพิ่นใช้กรรมเบิดหั่น เพิ่นมาสิบรรลุพระอรหันต์ นี่เพิ่นแล่นหัน เพิ่นเข้าเส้นชัยก่อน กรรมบาปเพิ่นก็เลยแล่นนำบ่ทัน แต่ว่าเพิ่นก็ส่งผลอยู่เด้ แต่ว่าใจเพิ่นมันเบิดทุกข์เบิดสุขก่อน มันก็เลยเข้าพระนิพพานก่อน เป็นพระอรหันต์ก่อน จั่งว่าบาปบ่เบิด กรรมบ่เบิด เพียงแค่ว่าเฮาแล่นเอาทั้งกำลังใจกำลังบุญให้มันหันๆ ให้มันหลายๆ ให้มันเข้าเส้นชัยไปก่อน ให้มันเสวยสุขเสวยพ้นทุกข์ไปก่อน วิบากกรรมสิแสดงก็เสยละบาดนี้ สำบายละบาดนี้ ลักษณะเดียวกัน บุญกับบาปมันหักล้างกันบ่ได้ แล้วบางคนก็ว่าเคยเฮ็ดบาปมาอยู่ บ่มีผู้ใดดอกว่าบ่เคยเฮ็ดบาป ต้องเคยละ เคยเฮ็ดบาป เฮ็ดกรรมน้อยบ้างใหญ่บ้างเป็นธรรมดา แต่ว่าในเมื่อเฮ็ดไปแล้วก็วางมันไว้หั่นล่ะ มันสิแสดงผลบ่ได้ก็ถ้ารับ แต่ว่าสิ่งที่เฮาเฮ็ดปัจจุบันก็คือสร้างน้ำทำบุญ เฮ็ดนำพี่นำน้อง นำพ่อนำแม่ นำลูกนำเต้า นำไผก็เฮ็ดไป คำว่าบุญนั่น เอื้อเฟื้อเผื่อแผ่ คิดดีพูดดี เฮ็ดไป เฮ็ดนำ พระนำเจ้านำแทรกกลางมาเฮ็ดให้ชีวิตจิตใจเฮาทุกข์ เฮาลำบากเดือดร้อน จั่งว่าเว้าไปนี่ก็โดนปานใดแล้ว เว้าไปเว้ามามันก็เมื่อยเลย 50 กว่านาที มันบ่แม่นหยังดอก มันบ่มีแนวสิเว้า เว้าไปเว้ามาแม่ใหญ่ก็สิหนหวย หนหัว หนหวยเลยเนาะ ยายเนาะ เว้าโดนหลายมันก็โพดเด้ ส่ำกินข้าวนี่ล่ะ กินจนฮากจนแอออก มันก็ โอ้ย ฟังเทศน์ฟังธรรมก็ผู้ดีพองาม พอได้คิดฮอดกันเนาะ ปัญหามนต์อาจารย์ประเทืองมาบัด โอ้ย อย่าเอามาดอก เราเว้าโดนโพด มันคิดแน่อยู่เด้อคนเฮาเนาะ มันสิม่วน ม่วนมันก็มีพอดีเด้ ถ้าม่วนนี่ก็มันเกินพอดี มันก็เกินพอดีคือกัน ม่วนเพิ่นก็เทศน์ม่วนอยู่ดอก แต่ว่า เพิ่นว่า แต่ว่าเพิ่นคือเว้าโดนแท้ ก็น้อย ลักษณะจั่งซั้น พอดีพองาม ก็สมเหตุสมผล สมกาลสมเวลา อนุโมทนาสาธุนำพ่อใหญ่แม่ใหญ่